กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีแม่ข่ายหลัก วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณถ่ายทอดกระจายเสียงไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง กระจายเสียงในระบบคลื่นความถี่ FM 97.75 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ กระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน กระจายเสียงในระบบคลื่นความถี่ 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ และสถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น ตางสมภารเจ้าวัด ได้ร่วมกั๋นลิงก์สัญญาณออกอากาศออกลำโพง หื้อกับสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของรายการของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลร้องยาวก็ดี แล้วก็หลายๆ เฟซบุ๊กเนาะ ตี้ตางญาติธรรม ได้ฟังแล้วก็ปากั๋นกดแชร์ กดไลก์ ส่งสัญญาณไปต๋ามมือถือ เปื้อหื้อเปื้อนๆ ญาติธรรมได้ฮับฟังเสียงธรรมะ ปากั๋นวันนี้ก็เป๋นวันพระ เป๋นวันศีล และก็เป๋นวันหยุด วันพระวันศีลวันนี้ เดือน 9 เหนือ แฮม 8 ค่ำ พร่ำว่าวันนี้เป๋นวันเสาร์ตี้ 13 เดือนมิถุนายน พุทธศักราช 2563 ตางรายก๋านของตุ๊ลุง รายก๋านมรดกธรรมกำเมือง เมื่อรายก๋านไปตรงกับวันพระวันศีล ก็จะได้น้อมนำปาสาธุชนญาติโยม ได้ไหว้พระ นบธรรม ได้สมาทานศีล แล้ววันนี้ตางรายก๋านก็จะได้นำปาญาติโยมศรัทธาสาธุชนเฮาเจ้าข้าตังหลาย หลังจากตี้เฮาเข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ก็จะได้นำปาทุกท่านได้ยื่นโยงขันธ์ห้าโกฏาก แล้วก็จะได้นำปาทุกท่านได้สวดธรรมจักกัปปวัตตนสูตร น้อมถวายเป๋นพุทธธรรมสังฆปูจาเน่อ วันนี้ก็งดเตสน์เหียวัน จะนำปาสาธุชนญาติโยมทุกท่านตั้งแต่เมืองน่านขึ้นมาเนาะ จ๋นเถิงเจียงใหม่ ละปูน ลำปาง แป้เฮานี่ ก็จะได้พร้อมกั๋นเน่อ ต้านตี้ฟังอยู่ มีปะกะตืนก็เปิด ก็เดี๋ยวเฮาจะได้สวดธรรมจักรพร้อมกั๋นในโอกาสวันพระวันศีลเน่อ ต้านตี้ฟังจาก ฮับสัญญาณจากเฟซบุ๊กก็ดี เฟซบุ๊กจากไลฟ์สดก็ดีเน่อ ก็เตรียมตวย อาตมาภาพหรือตุ๊ลุงได้เจิญจวนญาติโยมเฮามาโดยตลอด ได้รณรงค์มาโดยตลอดว่า เมื่อวันดาคืออย่างตะวา วันนี้จะเป๋นวันศีล ตะวาเป๋นวันตกแต่งดา ขอเจิญจวนทุกท่าน พุทธศาสนิกชนเฮาได้ตระเตรียมขันดอกขันดวง ได้ใส่ตุปะบุปผามาลาดอกไม้ธูปเตียน แล้วก็เตรียมไว้ วันนี้ตื่นเจ๊ามาก็ชำระร่างกาย อาบน้ำอาบท่าหื้อสะอาด แล้วก็ถ้าเป๋นไปได้เจิญจวนทุกท่านนุ่งขาวห่มขาว เป๋นประจ๋ำกู้วันพระกู้วันศีล บ่ว่า 8 ค่ำเดือนดับเดือนเป็งเน่อ เปื้อเป๋นก๋านตี้เฮาจะได้สะอาดทั้งกายและใจ๋ ก็หวังว่าญาติโยมคงจะร่วมแรงร่วมใจ๋กั๋น เป๋นพุทธปูจา ธรรมปูจา สังฆปูจา โอกาสวันนี้เจิญจวนทุกท่านได้สงบก๋ายวาจ๋าใจ๋ เปื้อตี้จะได้ยื่นโยงองค์ก๋าน ขอสุหมอกสุมาแก้วห้าโกฏาก แล้วจากนั้นก็จะได้ไหว้พระสมาทานศีล หรือว่าเฮาสมาทานศีล ไหว้พระสมาทานศีลเสียก่อนเนาะ ก็เดี๋ยวเฮาค่อยมาโยงขันธ์ก็ได้ เปื้อมันจะได้เป๋นปะติดปะต่อกั๋นไป เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าโดยพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ก็ได้ไหว้พระนบธรรมแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋สมาทานศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีลแล้ว ต่อนี้ไปต้านตี้ได้ตระได้เตรียม ขันข้าวตอกดอกไม้ไว้ยื่นโยงเน่อ ตุ๊ลุงจะได้กล่าวกำสุมาขันธ์ห้าโกฏาส หื้อกับญาติโยมตังหลายตวย ณ โอกาสบัดนี้ โย สันนิสินโน วะระโปธิมูเล มะลัง สะเสนัง มะหันติง วิจะโย สัมโพธิมาคัจฉิ อะนันตะญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ตัง ปะนะมามิ มหาเจติยัง ตัง ปะนะมามิ มหาโพธิรุกขัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้าเลิศดวงดี สร้างปารมีไว้ในอดีตา ได้เสด็จจากเมืองแก้วตุสิตา เอาก๋ำเนิดเกิดในต๊องแม่ จื้อว่าสาลีมหามายา นั้นได้ 10 เดือนเป๋นทรา แล้วต๋นแก้วก็เสด็จออกจากคัพภมารดา เตียวไต่ได้เจ็ดบาทย่าง ยามนั้นก็มีดอกบัวสะร่างมารองฮับเอา เจ้าคิงเล่าจ๋าเซิ่งแม่แห่งต๋นว่า เกิดมาภวจาตินี้ จักได้เป๋นพระแต๊โผดโลกา ถัดนั้นมาพระมารดา จึงเสด็จขึ้นสู่ยังตี้อยู่เวียงไจได้ 7 วัน แม่เจ้าก็เสด็จดับขันธไปเกิดยังจั๊นฟ้าเลิศตาวติงสา พระก็พิจารณาขวาดฮู้ว่าคนมวลหมู่ในโลกสงสาร ย่อมปะปานโดยอันเกิดแก่เจ็บต๋าย เจ้าก็คะนิงหมายใคร่บวชเปื้อว่าหื้อได้หลุดป๊นจากตุ๊กข์โต้ษในภวสงสาร ก็ปฏิสันถานเชิงสันนะอำมาตย์หื้อฮู้สัญญา ก๋านรุ่งเจ๊ามาเจ้าก็เสด็จขี่ม้ากัณฐกะไปสู่ยังตี้อยู่แห่งแม่น้ำเนรัญชรา เจ้าก็เอาดาบดำแก้วมาตัดเกศาถือบวช บวชแล้วลวดบำเพ็งธรรมไปใจ๋ๆ นับอันได้ 6 วัสสา เป๋นขนาดเมินนาน จึงได้ชนะมารลวดตรัสพญาสัพพัญญูตัญญาณ ได้นั่งปันลังก๋านแต้นแก้ว อภิญญาผ่านแผ้วอนุตตรา อันคนและเตวดาหากกราบไหว้และปู๋จา บัดนี้พระสัมมาสัมพุทธเจ้าก็นิพพานไปแล้ว ยังศาสนาแก้วและกำสอน ส่วนผู้ข้าตังหลายก็มาย่อพนมกรกราบไหว้แตบพระบาทไท้ปัตตาในตี้ข้ากาละบัดนี้ วันนี้ก็มาเป๋นวันธรรมัสสวนะ ตรงกับวันเสาร์แฮม 8 ค่ำเดือน 9 พร่ำว่าเป๋นวันเสาร์ตี้ 13 มิถุนายน 2563 เจ้า บัดนี้ สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ก็ได้ปากั๋นตกแต่งแป๋งพร้อมน้อมนำมายังตูปาบุปผามาลาดวงดอก ข้าวตอกดอกไม้และลำเตียน มาวางเวียนไว้เหนือขัน ปั๋นไว้เป๋นห้าโกฏาก ปฐมวิภาคหัวเตียง จะขอสุมาและถวายปู๋จาเถิงองค์พระสรีสัพพัญญูพระพุทธเจ้า ต๋นเป๋นโคตรเก๊าแห่งองคตาน ตุติยวรโกฏากถ้วนสอง ขอสุมาและถวายปู๋จาเถิงแก่พระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันประกอบด้วยสวากขาตาธิคุณโณ ล้ำเลิศประเสริฐยิ่งกว่าสิ่งใดนา ตติยโกฏากวิภาคถ้วนสาม ขอสุมาและถวายปู๋จาเถิงพระอริยสังฆเจ้าแรกแต่พระมหาอัญญาโกณฑัญญะเป๋นเก๊า ตราบต่อเต้าเถิงนัตตรหิสมบัติสงฆ์ในอดีตกาละและในกาละบัดนี้ดีหลี จตุตถโกฏากวิภาคถ้วนสี่ ขอสุมาและถวายปู๋จาเถิงพระกรรมฐานเจ้า ตังวิปัสสนากรรมฐานเจ้าจุดวงบ่เศษ ปัญจมโกฏากวิภาคถ้วนห้า ขอถวายปู๋จาสุมา เถิงครูบาอาจ๋ารย์เจ้าอันได้สั่งสอนเปียญจนะอักขระธรรม พระไตรปิฎกะตังสาม ตังพระปริยัติธรรม กรรมฐานตังมวลจุต๋นจุองค์องค์ว่าสันนี้แต๊ดีหลี บ่เต้าแต่นั้นขอถวายปู๋จาเถิงแก่พระมหาเจติยธาตุ ตังพระโบสถ์พระบาท ตังพระธาตุพระเจดีย์ ตังมหาโพธิรุกขาจุติจุกแห่งอันอัฏฐปนาตั้งไว้ในแห่งห้องจุมปูทวีป ลังกาทวีป และจั๊นฟ้าตาวติงสา บ่เศษสะลอเหตุนั้นบัดนี้ สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ขออาราธนา องค์พระสัมมาสัมพุทธเจ้าอันเป๋นเก๊าเป๋นประธาน ขอจุ่งมีธรรมเมตตา ไหว้นาปฏิกหะ ฮับเอายังปฐมามิสปู๋จาตังหลายมวลฝูงนี้แล้ว แม้นว่าสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ได้ประมาทะอาการวะโดยกายะวจีมโนทวาร ในอิริยาบถะตังสี่ บ่ฮู้แจ้งถี่กระตำบ่จอบ ผิดจากขอบประเวณี แม้นมีอเนกจาติสังสารจาติได้ประมาทแล้ว บ่ได้สุมาดังอั้นก็ดี ก็ขอองค์พระมุนีสรีสัมมาสัมพุทธเจ้าจุ่งมีธรรมเมตตาผายโผดลาลดโต้ษหื้อหาย ก๋ายเป๋นอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณธรรม กรรมอันจักเป๋นบาป อันจักได้กำราบห้ามเสียยังมรรคา คือหนตางอันจักไปสู่ห้องเนรปานแก่สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายสักเยื่องสักประก๋านแต๊ดีหลี นะมามิพุทธังคุณสาคะรันตัง นะมามิธัมมังมุนิราชเตสิตัง นะมามิสังฆัง มุนิราชสาวกัง นะมามิกัมมัฏฐานัง นิพพานะคมุปปายัง นะมามิกัมมัฏฐานะตายกาจริยัง นิพพานะมะคุเทสกัง อัจจโยโนภันเต อาจะกะมา ยะถา ผะเล ยะถา มูลเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานัง กัมมัฏฐานะ ตายะกะ ตายะจริยะ สังฆาเตสุ ปัญจรัตเน ปัญจรัตเนสุ อตีเตวา ปัจจุปันเนวา อวิวา ยะทิวา ระโหวา กาเยนะวา วาจายะวา มะนะสะวา ปะมาทังวา อะการะวังวา อะกาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธติรัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ สัพพัง โตสัง ขะมันตุ โน ใผตี้มีขันดอกตี้ได้ตะได้เตรียมไว้ตี้บ้านตี้จองเน่อ บัดนี้ได้สุมาแก้วห้าโกถากเรียบร้อย ก็เอาขันดอกประเคน หรือว่าไปเกนตี้โต๊ะหมู่ก็ดี หรือยื่นยงบนหิ้งพระ แล้วก็ตั้งไว้เน่อ ต๋อนนี้ไปเฮาจะได้พร้อมกั๋นสวดธรรมจักรกัปปวัตตนสูตร อันเป๋นพระธรรมกัณฑ์แรกตี้องค์พระผู้มีพระภาคเจ้าได้เตสนา จะตันจบบ่ตันจบหัวเน่อ ยาวนักแก เวลาก็เหลือแถมประมาณ 20 กว่านาที ถ้ามันบ่จบก็ต้องขอสุมา ถ้าจบก็ดีเน่อ ตั้งอกตั้งใจ๋ ใผมีหนังสือก็เปิดเน่อ เฮาจะได้สวดธรรมจักรกัปปวัตตนสูตร น้อมถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ในโอกาสวันพระวันศีล เดือน 9 เหนือแฮม 8 ค่ำในวันนี้ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณสิยัง วิหะระติ อิสิปะตะเน มิคะตะเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตา ปะพาจิเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กา มะสุขัลลิกานุโยโค หิโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสันหิโต โย จะยัง อัตตะกิละมัฏฐานุโยโค ทุกโข อะนะริโย อะนัตถะสันหิโต เอเต เต ภิกขะเว อุโภ อันเต อนุปะคัมมา มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ กะตะมาจะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัต นิพพานายะ สังวัตติ มัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทังโข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ชาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง โสกะปริเทวะ ทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิฉัง นะ ละภะติ ตัมปิ ทุกขัง สังคิตเตนะ ปัจจุปาทานักขันธา ทุกขา อิทังโข ปะนะ ภิกขเว ทุกขะสมุทโย อริยสัจจัง ยายัง ตัณหา โปโนภาวิกา นันทิราคะสหคตา ตัตระตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขเว ทุกขะนิโรโธ อริยสัจจัง โย ตัสสะ เยวะ ตัณหายา อาเสสะ วิราคะนิโรโธ จาโค ปฏินิสสัคโค มุตติ อนาลโย อิทังโข ปะนะ ภิกขเว ทุกขะนิโรธคามินี ปฏิปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญายันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญาตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ อิทัง ทุกขะสมุทโย อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตังโข ปะนิทัง ทุกขะสมุทโย อริยสัจจัง ปะหาตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตังโข ปะนิทัง ทุกขะสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ อิทัง ทุกขานิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตังโข ปะนิทัง ทุกขานิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิตัง โข ปะนิทัง ทุกขานิโรโธ อริยสัจจัง ชะจิกะตันติ เม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขานิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโก อุทปาทิ ยาวะกิวัญจะ เม ภิกขะเว อิเมสุ จตุสุ ปะ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะสุวิสุทธัง อโหสิ เนวะ ตาวะหัง ภิกขะเว สะเทวะเก โลเก สะมาละเก สะพรัหมะเก สัสสะมะนะพรัหมะนิยาปะชายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุท สัมโพธิง อะภิสัม สัมโพธิง อะภิสัมพุทโธ ปัจจยสิง ยะโตจะโข เม ภิกขะเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะสุวิสุทธัง อโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาละเก สะพรัหมะเก สัสสะมะนะพรัหมะนิยาปะชายะ สะเทวะมะนุสสะละ มะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจยสิง ญาณัญจะปะนะเม ทัสสะนัง อุทปาทิ อะกุปปะเม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิทะมะโว จะ ภะคะวา อัตตะมะนา ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสะมิญจะ ปะนะ ไวยะกะระณัสสะมิง ภัญญะมะเน อายัสมันโต โกณฑัญญัสสะ วิรัชชัง วิตะมะลัง ธัมมะจักขุง อุทปาทิ ยังกิญจิ สมุทยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เตวา สัทธะ มะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสียัง อิสิปัตตะเน มิคะทะเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนา วา เกนะจิวา โลกัสสมินติ ภุมมานัง เตวานัง สัทธัง สุตวา จตุมหาราชิกา เตวา สัทธะ มะนุสสาเวสุง จตุมหาราชิกานัง เตวานัง สัทธัง สุตวา ตาวติงสา เตวา สัทธะ มะนุสสาเวสุง ตาวติงสานัง เตวานัง สัทธัง สุตวา ยามา เตวา สัทธะ มะนุสสาเวสุง ยามานัง เตวานัง สัทธัง สุตวา ตุสิตา เตวา สัทธะ มะนุสสาเวสุง ตุสิตานัง เตวานัง สัทธัง สุตวา นิมมา นรตี เตวา สัทธะ มะนุสสาเวสุง นิมมานรตีนัง เตวานัง สัทธัง สุตวา ปะระนิมมิตะวัสสะวัตตี เตวา สัทธะ มะนุสสาเวสุง ปะระนิมมิตะวัสสะวัตตีนัง เตวานัง สัทธัง สุตวา พรหมกานิยา เตวา สัทธะ มะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสียัง อิสิปัตตะเน มิคะทะเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนะวา เกนะจิวา โลกัสมินติ อิติหะ เตนะ คะเณนะ เตนะ มุหุตเตนะ ยาวะ พรัหมะโลกา สัทโท อัพภุคคัชชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปะตุละโหติ อะติกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติหิตัง อายัสมันโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อโหสีติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต วันนี้เป๋นวันพระวันศีล ก็ได้นำปาสาธุชนญาติโยมตังหลาย ตี้ได้ฮับฟังทั้งจากตางสถานีวิทยุก็ดี จากตางเฟซบุ๊ก เฟซไลฟ์ต่างๆ ก็ดี ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ได้ไหว้พระ ได้สมาทานศีล และพร้อมกั๋นสวดธรรมจักรกัปปวัตตนสูตร หรือเจริญพระพุทธมนต์ธรรมจักรกัปปวัตตนสูตร เพื่อน้อมถวายเป๋นพุทธบูชา ธรรมปูจา สังฆปูจา แด่องค์พระผู้มีพระภาคเจ้า และเพื่อความเป๋นสิริมังคละมงคล กับสาธุชนญาติโยมพุทธบริษัททุกท่านวันนี้เน่อ เวลาก็ยังปอมีอยู่เนาะ ก็นึกว่า โอ้ บ่ตันจบเหียก้า เพราะสวดหรือว่าธรรมจักรนี่ก็ยาวอะละเหมือนกั๋น พร้อมกับเฮาได้สมาทานศีลกั๋นไปเป๋นตี้เรียบร้อย ก็ดังตี้ตุ๊ลุงได้บอกไป ทุกวันพระวันศีล อยากจะหันทั่วพื้นปฐวีสยามประเทศ ขาวเผือกขาวเผือก เหมือนข้าวตอกเนี่ย ขาวอะหยัง ขาวด้วยพุทธบริษัท ร่วมใจ๋กั๋น พร้อมใจ๋กั๋น นุ่งขาวห่มขาว ไปกาดไปลี ไปห้างไปหันก็เหลียวไปแล้วก็หันขาวเผือกขาวเผือก ก็จะเป๋นพลังอันสำคัญยิ่งตี้จะจรรงพระพุทธศาสนาของเฮาไว้ จริงอยู่ บางท่านอาจจะกึ๊ดว่า โอ้ มันอยู่ตี้จิตตี้ใจ๋เนี่ย แม่น มันอยู่ตางใน มันอยู่ตางจิตใจ๋ปู้นน่ะ ใผบ่หัน แต่นี้พลังภายนอกเฮาก็ต้องพร้อม เพราะปัจจุบันนี้มันมีหลายๆ สถานการณ์ ถ้าเฮาบ่จ้วยกั๋นเน่อ ก็ฝากไว้กับสาธุชนทุกท่านตวย เอาละ เวลาเหลือแหมประมาณน้อยเดียว ก็จะได้จากกั๋นแหมเมาะยามเจ๊า ทีแรกวันนี้ว่าขอลาพักสักเจ๊า จากต้านเจ้า ผอ. 104 ต้าน ผอ. ว่าวันนี้วันเสาร์นะ อันต้องลิงก์สัญญาณไปหลายตี้นะ ก็เลยต้องจัดต๋ามปกติ ช่วงนี้ก็ฮู้สึกจะร่างก๋ายแย่ๆ ลง ไปต๋ามสภาวธรรมของมัน เตื้อก็บางวันวันก็เบาหวานแล่นพ่อง บางวันก็ความดันพ่อง มันมีมาหมด บางวันก็เพลีย แล้วก็ก๋านจ๋ำวัดจ๋ำวามาค่ำยามคืนก็ฮู้สึกว่ามันเป๋นยิบๆ ยับๆ หยังบ่ฮู้ ถ้าจ๋ำวัดเจ๊า เข้านอนเจ๊าก็ตื่นเจ๊า ตื่นมาแล้วกว่าก็จะไปจ๋ำวัด จะไปงีบ บางครั้งก็ใก้จะแจ้ง มันก็เลยเพลียๆ ซ้ำเตื้อตื่นมาเจ็บหัวแงบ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 พ่องนะ ก็บ่เป๋นหยัง เป๋นมันไป ป่วยมันไป ตราบใดตี้ยังมีลม ก็มีเรื่องมีหยังสู้กั๋นต่อไป หมดลมก็หมดเรื่องหมดราวเนาะ ใผฟังอยู่ตี้ไหนตางใดเน่อ จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงในยามเจ๊าวันนี้ เข้ามาได้เน่อ 081 783 6540 081 783 6540 ตุ๊ลุงก็ลวดบอกบุญญาติโยมศรัทธาเน่อ ในวันพระวันศีลหน้านี้ อันเป๋นวันพระวันศีลเดือน 9 ดับ ต๋ามประเพณีตี้วัดวังสิงห์คำ ก็จะได้มีก๋านสรงน้ำพระธาตุเจ้าเจดีย์เน่อ เจิญสาธุชนญาติโยมตังหลายได้มา ใผว่างก็มาฮ่วม บ่ว่างก็บ่เป๋นหยัง เพราะเป๋นยุคโควิด เจริญปอน พระอาจารย์ หนูกับแม่ฟังอยู่เจ้าค่ะ วันนี้เป็นวันพระ อู้ สาธุ สาธุ พระอาจารย์ ขอให้สุขภาพแข็งแรงนะคะ หนูเป็นห่วงพระอาจารย์เจ้าค่ะ สาธุจ้า สาธุ อนุโมทนา ป้อนข้าวแม่อยู่จ้า เจริญปอนเน่อ สาธุ สาธุ สาธุจ้า ขอบคุณโยมนฤมล ทองหลอด หรือโยมหนู จากเจดีย์แม่ครัว ได้โทรศัพท์เข้ามาร่วม ก็ขออนุโมทนาบุญเน่อ ใผจะอู้ตวยตุ๊ลุงก็เข้ามาได้ ดังตี้ได้บอกเบอร์ไป ปี้น้องตังน่านก็ดี ตังกัลยาณิวัฒนา ตังจ๋อมตอง ดอยหล่อ ตี้ไหนตี้ใดก็ต๋ามเน่อ หรือฟังจากโทรศัพท์มือถือจากเฟซบุ๊ก เฟซไลฟ์ เข้ามาได้ 081 783 6540 วันพระวันศีลหน้านี้เป๋นวันพระวันศีลเดือน 9 เหนือแฮม 14 ค่ำ หรือว่าเดือน 9 ดับ ตางวัดวังสิงห์คำก็มีเป๋นประเพณีมากู้ปี๋กู้ปี๋ ถ้าเป๋นยุคปกติดีก็จะอันสละสลงสรงน้ำพระธาตุใส่ขันดอก 108 3 วัน 3 คืน แต่ปี๋นี้โควิดมา ก็เลยต้องจัดกั๋นมอกปะฮ้ายบ่ดี ก็สวดมนต์เปื้อหื้อเป๋นประเพณีเน่อ ก็เจริญปอนเจิญ ท่านผู้ใดมีเจตนาจะร่วมบุญกุศลสรงน้ำพระธาตุเจ้าเจดีย์ ในวันพระวันศีลหน้านี้ก็เจริญปอนเน่อ เจริญปอนโยมแม่ปราณี เจ้า ก่ำลังจะไปวัดเจ้า เออ ดีละ ตี้ไหว้พระฮับศีลแล้ว วันนี้เป๋นวันสรงน้ำ เออ ก่ำลังสรงตะแลดหลุดไปเหีย ไถ่ไปต่ำใส่เปิ้น เออ เป๋นหยัง รับทราบพะยะค่ะ แม่ปราณีก่ำลังจะไปวัด วันนี้เป๋นวันสรงน้ำ วัดแสงสว่าง อำเภอสันป่าตอง ศรัทธาแสงสว่างก็ไปเน่อ ไปฮ่วมกั๋น เจริญปอน ฮัลโหล ฮัลโหลเจ้า เออ ใครจากเจ้า จากตี้ไหน อ๋อ จากแม่สวย จากป้อเจ้า จากแม่สวย เจ้า แม่สวยเจียงฮายกา เจ้า เออ อำเภอแม่สวย บ้านหยัง บ้านตะก้อเจ้า บ้านตะก้อ ตำบล ตำบลตะก้อเจ้า ตำบลตะก้อ อำเภอแม่สวยเนาะ เจ้า เจ้า เออ แม่สวยฮับชัดเจนดีเนาะ ชัดเจนดีท่านเจ้า เออ สาธุเน่อ เป๋นก๋ำลังใจ๋ท่านเจ้า เออ เจ้า สาธุ ไหว้สาเจ้า สาธุ จากแม่สวย ฟังสัญญาณได้ชัดดี เจริญปอน ฮัลโหล โอ้ ถ้าสองโหลยังบ่ตอบด้วยก็ขอตัดสัญญาณไปก่อนเนาะ เพราะว่าเมามาฟังอู้อี้อู้อี้ ฟังวิทยุ เจริญปอน เออ เอาตัดไปคนเดียว ตะแลดแต๊ดไปก็แล้วไป เวลาโยมจะอู้กับอันตุ๊ลุงก็ดี อู้กับใผก็ดีเนาะ เปิ้นจะเตือนตลอดนะ โดยเฉพาะก็จะลืมแล้วก็บ่ฟัง เปิ้นบอกว่าเวลาถ้าจะโทรศัพท์ กรุณาหรี่ หี่ วิทยุลง แล้วก็เอาหูมาแนบโทรศัพท์อู้กั๋น ถ้าจะอั้นมันจะบ่ฮู้เรื่อง เจริญปอน ท่านพระครูครับ เออ ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ วัดนาแดง อำเภอนาน้อยครับ เออ รับฟังประจ๋ำ วันพูกวันฮือเนี่ย อาจ๋ารย์พระครูอภิวัฒน์เปิ้นจะไปอ่ะ ขบวนเปิ้นจะไปอ่ะ ครับ เออ แก๋งบ่าฟักเหลืองเน่อ พระครูอภิวัฒน์เปิ้นชอบนะ ครับ เออ แก๋งบ่าฟักโมนใส่เห็ดถอบหื้อหน่อย ครับ เอาถวายท่านพระครูอภิวัฒนวิกรมเน่อ เปิ้นชอบนะ ครับ อู้เล่นไปเน่อ เดี๋ยวไปเยียะป้อแต๊ ครับ ไปเยียะมาด่าตุ๊ลุงนะ ครับ เออ เจริญปอนเน่อ ป้อหนานเน่อ ครับ เสียดายตุ๊ลุงบ่ได้ไปตวยเน่อ ครับ เออ ไว้โอกาสหน้า ขอให้ท่านครูอยู่ดีมีสุขนะครับเน่ สาธุ สาธุเน่อ ครับ ไหว้สาก๋ำลังใจ๋ครับ เออ ป้อหนานประเสริฐจากนาน้อย อ้าว เจริญปอน ไหว้สาเจ้า เออ โทรจากสันป่าตองนะเจ้า ฟังอยู่นะเจ้า สันป่าตอง เจ้า เออ สาธุนะเจ้า สาธุ อนุโมทนาเน่อ เออ เจ้า อีกาสาย เจ้า ตังเนี่ยบ่ล่ำมี ตังใต้ ตังสันป่าตอง หางดง แม่วาง จ๋อมตอง ฮอดนี่นะ มีเป๋น 10 เจ้า สถานีวิทยุบ่ดักปิ้งอ่ะ เจ้า เออ เจริญปอน แม่มุกแก้วอ้ายจากสันป่าตอง เจริญปอน เจริญปอน ฟังดูหน่อยเจ้า อัน อันอะหยัง เขาแม่ฟังตึงวันนะเจ้า แล้วก็ ก็ตึงฮู้ อุ๊ยหม่อนตึงฟังตึงวันนะ อุ๊ยหม่อนเป๋นหยัง อันอะหยัง แล้วก็ เดี๋ยวว่าเขาว่ามันบ่ใค่สบายก็เอาเทปออกก็ได้เจ้า เออ มันเป๋นหยัง อุ๊ย บ่ต๋ายเตื้อ ถ้าต๋ายมันก็คือดักปิ้งมันน่ะ ไม่เป็นไร เพื่อญาติโยม ต๋าย ขนาดแม่ยังบ่ต๋ายเจ้า เออ อุ๊ยก็บ่ไปเตื้อ อยู่ไปกู้ฟังกั๋นไปน่ะก็อุ๊ย ฟังไปน่ะเตื้อ ก็ตึง 87 แล้วเจ้า เออ โอ้ บ่เป๋นหยัง ตุ๊เจ้าจะอยู่นักละ อุ๊ย ไปแหม 50 ปี๋ปอละ สาธุ เออ เจริญปอน อุ๊ยหม่อนเน่อ เจ้า สาธุ อุ๊ยหม่อนก็เป๋นห่วงเนาะ เป๋นหยังอุ๊ยเหย ก็ถ้ามันนี้ก็อยู่กั๋นไป เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง เออ จากวัดหนองก๋ายเจ้า จากหนองก๋าย สัญญาณชัดเจนดีเนาะ เจ้า สัญญาณชัดเจนเจ้า เจริญปอน เจ้า เนี่ย อุ๊ยหม่อนจันทร์ แฟนคลับ เป๋นห่วงตุ๊ลุง ก็ตุ๊ลุงก็กึ๊ดเติงหาศรัทธาอะเนาะ มันจะใดก็บ่ดี เปิ้นก็ถ้าฟัง เฮาบ่ออกเน่อ ก็มันยังขาด ก็เดี๋ยวอุ๊ยน่าจะโทรหา อันวันนี้ตุ๊ลุงยังบ่จัดรายก๋านน่ะ อุ๊ยถ้าฟังนี่ล่ะ เจริญปอน ฮัลโหล ไหว้สาพระครูเจ้า จากไหนเจ้า จากสันตอเวียงเหนือเจ้า อ๋อ เวียงเหนือ เวียงเหนือ ลำปางหนาเนาะ เจ้า สาธุ อนุโมทนาเน่อ ฟังเน่อ ชัดเจนดีเน่อ สาธุ จากวังเหนือ จากบ้านลำปางหนา สัญญาณชัดเจนดีเจ้า สาธุ เอาจากตี้ไหนแหม เจริญปอน เออ ถ้าอันท่านพระครู เอาไปวัดท่านพระครูโหนน้ำธาตุ อันวัดท่านพระครูโหนน้ำธาตุกะเจ้า เออ วันศีลหน้าเน่อ อ๋อ ศีลหน้าก่อน ก๋ำลังเริ่มประชาสัมพันธ์เช้านี้ ใผได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง เพราะจัดกั๋นแบบเรียบง่าย ไปรถเอา ไปรถตางไปรถตวยแล้วก็ เออ เดี๋ยวนี้ เออ เจ้า วัดปะกองเล็กวันนั้น โหนน้ำธาตุวันนี้เจ้า เออ เออ ของเฮาเดือน 9 ดับก่อน อ๋อ เดือน 9 ดับศีลหน้าพอดีเนาะ เออ ศีลหน้าพอดีเน่อ เจ้า เออ เจ้า เจ้า สาธุ เจ้า ใผว่างก็มา บ่ว่างก็บ่เป๋นหยังเน่อ เพราะว่าปี๋นี้จัดแบบเรียบง่าย เพราะโควิดมันยังบ่ไปไหนเตื้อ ก็ประกาศหื้อฮู้ดีว่า โอ้ ตุ๊ลุงหดน้ำธาตุเมื่อใด เดือนหน้า เออ วันศีลหน้านี้เน่อ เดือน 9 ดับ ถ้าเป๋นปกตินี่ก็ 3 วัน 3 คืน บางเตื้อก็เล่นลิเก บางเตื้อก็แห่บรรเลง แต่สิวันนี้ทำ กิ๋นข้าวน้ำข้าวงายแล้วก็ทำ จบแล้วก็จบม้วน ไม่มีการแสดงใดๆ เอาแบบเรียบๆ ง่ายๆ แต่ว่าญาติโยมก็มาร่วมได้ ใผจะมาก็มา แล้วจะลองทดสอบดูสิ ว่ามันจะผ่านเกณฑ์ไหม ถ้าสรงน้ำพระธาตุยังผ่านได้ ก็จะเริ่มเตรียมงานหล่อพระเจ้าทองคำต่อไป คาดว่าอาจจะรอวันครบรอบวันเกิด อายุวัฒนมงคลเดือนสิงหาเนี่ย พระเจ้าคงจะต้องเกิดแน่นอน อันนี้ก็แจ้งเน่อ เอาละ อู้ไปอู้ไป เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมศรัทธาไปก่อนเน่อ กราบขอบพระคุณเมตตาบารมีท่าน ผอ. ทุกๆ สถานี เจ้าของเฟซบุ๊กทุกๆ ท่าน อนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังมา วันนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง